자, 우리 본인도 굉장히 잘했는데 우리 김태현 선수에게 공을 돌리는 굉장히 마음씨도 오늘의 수현 선수, 우리 포른세 선수 다시 한번 힘찬 박수와 함성을 부탁드립니다. 신인이 20점으로 승리를 이끌었습니다. 승리 소감 부탁드립니다. So how do you feel about the game tonight? I feel very good, very happy, and I'm excited for tomorrow night. 오늘 승리에서 굉장히 기쁘고 기대가 오늘 굉장히 컸던 만큼 승리가 너무 값지다고 생각합니다. 내일 경기도 굉장히 기대가 된다고 합니다. 박수 좀 부탁드릴게요. 네. 경기 초반 선수들을 모아놓고 동료하는 모습을 보여줬어요. 과연 선수들에게 어떤 얘기를 했는지 궁금합니다. After listening before the meeting with the position players, what were you saying to them? I was just telling them that I have faith in them, and I trust them, and I know we're going to score a lot of runs tonight. 우선 이제 야수들을 불러놓고 미팅을 했는데 나는 너희들을 오늘 믿는다. 이제 첫 득점하면 잘 끝나니까 첫 득점하면 앞으로 계속해서 득점할 거기 때문에 너희들 믿기 때문에 끝까지 화이팅 했으면 좋겠다라고 얘기했습니다. 난 너희들을 믿는다. 전 여러분들을 믿습니다. 오늘 3대 1선발 내일과 맞대결이라 그런지 더욱 집중하는 듯한 모습이었습니다. 어떠셨나요? Listen really locked into that because you guys come up with that KBO now. Yeah, James is a great opponent. I know I had to compete as best as I can, and I knew he was going to go as long as he can. And yeah, I'm just excited to be here, guys. Thank you. 오늘 내일 선수 상대로 좀 쉽지 않은 경기라고 생각을 했습니다. 오늘 길게 이닝을 가져갈 거라고 생각했고 내일 선수는 워낙 좋은 선수이기 때문에 좀 쉽지 않았겠지만 그래도 본인이 가질 최대한 장점을 이용해서 많이 좋은 결과가 이루어졌던 것 같습니다. 그리고 내일 경기도 굉장히 기대된다고 합니다. 역사적인 시구전 첫 승의 주인공이 되었습니다. 느낌이 어떤지 궁금합니다. So what's the feel like starting the opening day as a starter? It's a great honor. That's all I can say. It's just a great honor. 제가 말할 수 있는 거는 개인적으로 너무 영광이라고 생각한다고 합니다. 네, 박수 좀 크게 부탁드릴게요. 이제 데뷔 첫 승입니다. 이렇게 팬들 앞에서는 선 것은 처음인데 팬들에게 본인은 어떤 선수인지 간략하게 소개 부탁드리겠습니다. So could you briefly introduce yourself, who you are as a pitcher, and playing about Eden Sun, please? My name is Cody Paul. I am a right-handed pitcher, and I play for you guys, the fans. 제 이름은 코디 폰세고요. 우만 투수고 그리고 저희 하나이글스의 목적은 저희 하나이글스 팬분들을 위해서 뛰기 위해서 왔습니다. 우리 팬분들의 질문을 듣겠습니다. 한국에서 선수 생활을 하고 계시는데 가장 친하게 지내고 계시는 하나이글스 선수는 누구신지 궁금합니다. I don't have a favorite player. I like everybody. 특정적으로 한 명을 보기보다는 전부 다 좋아하는 선수라고 합니다. 네, 전부 다 좋아한다고 합니다. 오늘 매진을 기록했습니다. 대장 경기를 가득 채워주신 팬들에게 마지막으로 한 말씀 부탁드리겠습니다. First game. So any last word you have to share with our Eagles fans? 감사합니다. 자, 이제 마지막 타임입니다. 우리 같이 사진을 찍는 타임인데요. 네, 첫 번째